శ్రీమనోహర సురార్చిత సింధు గంభీర భక్తవత్సల కోటి భానుతేజ కంజనేత్ర హిరణ్యకశ్యపాంతకశూర సాధురక్షణ శంఖచక్రహస్తా ప్రహ్లాదవరద పాపధ్వంస సర్వేశ క్షీరసాగరశయన కృష్ణవర్ణా పక్షివాహన నీలభ్రమరకుంతలజాల పల్లవారుణ పాద పద్మయుగళా చారుశ్రీచందనాగరు చర్చితాంగ కుందకుట్మలదంత వైకుంఠధామ భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా పద్మలోచన సీసపద్యముల్ నీ మీద చెప్పబూనితి నయ్య చిత్తగింపు గణయతి ప్రాస లక్షణము చూడను లేదు పంచకావ్య శ్లోక పఠన లేదు అమరకాండత్రయం బరసి చూడగలేదు శాస్త్రీయ గ్రంథముల్ చదువలేదు నీ కటాక్షంబుననే రచించితిగాని ప్రజ్ఞనాయదిగాదు ప్రస్తుతింప తప్పుపడనేమి సద్భక్తి తక్కువౌనే చెరకునకు వంకపోనేమి చెడునె తీపి భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా ఆ నరసింహ నీ దివ్య నామ మంత్రము చేత దురిత జాలములెల్ల ద్రోలవచ్చు నరసింహ నీ దివ్య నామ మంత్రము చేత బలుపైన రోగముల్ వాపవచ్చు నరసింహ నీ దివ్య నామ మంత్రము చేత రిపు సంఘముల సంహరింపవచ్చు నరసింహ నీ దివ్య నామ మంత్రము చేత దండహస్తుని బంట్ల ధరుమవచ్చు బలిరా నేనీ మహామంత్ర బలము చేత దివ్య వైకుంఠ పదవి సాధింపవచ్చు భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా ఆ
ఆదినారాయణానుచు నాలుకతోడ పలుక నేర్చిన వారి పాదములకు సాష్టాంగముగ నమస్కారమర్పణ చేసి ప్రస్తుతించెదనయ్య బహువిధములా. ధరణిలో నరులెంత దండివారైనను నిన్నుగానని వారినే స్మరింప మేము శ్రేష్ఠులమౌచు మిడుకుచుండెడి వారి చెంత చేరగబోను శేషశయనా. పరమ సాత్వికులైన నీ భక్తవరుల దాసులకు దాసుడను సుమీధరణిలోన భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఐశ్వర్యములకు నిన్ననుసరింపగలేదు ద్రవ్యమిమ్మని వెంట తగులలేదు కనకమిమ్మని చాలా కష్టపెట్టగలేదు పల్లకిమ్మని నోట పలుకలేదు సొమ్ములిమ్మని నిన్ను నమ్మి కొల్వగలేదు భూములిమ్మని పేరు పొగడలేదు బలము నిమ్మని నిన్ను బ్రతిమాలగాలేదు పశుల నిమ్మని పట్టు పట్టలేదు నేను గోరినదొక్కటే నీలవర్ణా చెయ్యనను మోక్షమిచ్చిన చాలు నాకు భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. మందుడనని నన్ను నిందజేసిననేమి నా దీనతను చూచి నవ్వనేమి దూరభావము లేక తూలనాడిననేమి ప్రీతి సేయక వంకబెట్టనేమి కక్కసంబులు పల్కి వెక్కిరించిననేమి తీవ్ర కోపము చేతదిట్టనేమి హెచ్చు మాటల చేత నిమ్మలాడిననేమి చేరిదా పటగేలి సేయనేమి
కల్పవృక్షము వలె నీవు గల్గనింకా ప్రజల లక్ష్యంబు నాకేలా పద్మనాభా భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా చిత్తశుద్ధిగా నీకు సేవ చేసెదగాని పుడమిలో జనుల మెప్పులకు గాదు జన్మ పావనతకై స్మరణ చేసెదగాని సరివారిలో ప్రతిష్టలకు గాదు ముక్తి కోసమునే మ్రొక్కి వేడెదగాని దండి భాగ్యము నిమిత్తంబుగాదు నిన్ను బొగడ విద్య నేర్చితినే గాని కుక్షి నింపెడి కూటి కొరకుగాదు పారమార్థికమునకు నే పాటుబడితి కీర్తికి నపేక్ష పడలేదు కృష్ణవర్ణ భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా శ్రవణరంధ్రములని సత్కథల్ పాడంగా లేశమానందంబు లేనివాడు పుణ్యవంతులు నిన్ను పూజ చేయగజూచి భావమందుత్సాహపడనివాడు భక్తవర్యులు నీ ప్రభావముల్ పొగడంగా తత్పరత్వము లేక తలగువాడు తన చిత్తమందు నీ ధ్యానమెన్నడు లేక కాలమంతయు వృధా గడుపువాడు వసుధలో నెల్ల వ్యర్థుడు వాడెయగును మరియు చెడుగాక ఎప్పుడు మమత నొంది భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా గౌతమీ స్నానాన కడతేరుదామటన్న మొనసి చన్నీళ్లలో మునగలేను తీర్థయాత్రలచే కృతార్థుడౌదమటన్న బడలినే మంబులే నడుపలేను దాన ధర్మముల
సద్గతిని జందుదమన్నా ఘనముగా నా యొద్ద ధనము లేదు. తపమాచరించి సార్థకతను దుదమన్న నిమిషమైన మనసు నిలుపలేను. కష్టముల కోర్వనా చేతగాదు నిన్ను స్మరణ చేసెద నా యథాశక్తి కొలది. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహారా దుష్ట సంహార నరసింహ దురిత దూరా. అర్థివాన్రకు నీక హాని చేయుట కంటే తెంపుతో వసనాభి తినుట మేలు. ఆడు బిడ్డల సొమ్ము అపహరించుట కంటే బండగట్టుక నూతబడుట మేలు. పరుల కాంతల బట్టి బల్మిగూడుట కంటే బడబాగ్ని కీలల బడుట మేలు. బ్రతుక జాలక దొంగ పనులు చేయుట కంటే కొంగుతో ముస్తెత్తుకొనుట మేలు. జలజదళ నేత్ర నీ భక్త జనుల తోడా జగడమాడెడు పని కంటే చావు మేలు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. గార్ధబంబునకేల కస్తూరి తిలకంబు మర్కటంబునకేల మలయజంబూ శార్దూలమునకేల శర్కరా పూపంబు సూకరంబునకేల చూత ఫలము మార్జాలమునకేల మల్లె పువ్వుల బంతి గుడ్ల గూబకునేల కుండలములు మహిషంబునకేల నిర్మల వస్త్రముల్ బకసంతతికి నేల పంజరంబు ద్రోహ చింతన చేసెడు దుర్జనులకు మధురమైనట్టి నీ నామ మంత్రమేలా భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా ఆ
పసరంబు పంజైన పశుల కాపరి తప్పు, ప్రజలు దుర్జనులైన ప్రభుని తప్పు. భార్య గయ్యాళైన ప్రాణనాథుని తప్పు, తనయుండు దుష్టైన తండ్రి తప్పు. సైన్యంబు చెదరిన సైన్యనాథుని తప్పు, కూతురు చెడుగైన మాత తప్పు. అశ్వంబు చెడుగైన ఆరోహకుని తప్పు, హస్తి దుష్టైన హస్తీపకుని తప్పు. ఇట్టి తప్పులెరుంగక ఇచ్చ వచ్చినటుల మెలగుదురిప్పుడీ అవని జనులు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. కోతికి జలతారు కుళ్ళాయి ఏటికి, విరజాజి పూదండ విధవకేలా. ముకిడి తొత్తుకు ముత్తెంపునత్తేల, అద్దమేటికి జాత్యంధునకును. మాచకమ్మకు ఏల మౌక్తికహారముల్, క్రూర చిత్తునకు సద్గోష్ఠులేలా. రంకు బోతుకు ఏల బింకంపు నిష్టలు, వావి ఏటికి దుష్టవర్తనునకు. మాట నిలకడ సుంకరి మోటుకేలా, చెవిటి వానికి సత్కథా శ్రవణమేలా. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. మాన్యంబులీయ సమర్థుడొక్కడు లేడు, మాన్యముల్ చెరుప సమర్థులంతా. ఎండిన ఊళ్ళ గోడెరిగింపడెవ్వడు, పండిన ఊళ్ళకు ప్రభువులంతా. ఇతడు పేదయటంచు ఎరిగింపడెవ్వడు, కలవారి సిరులెన్నగలరు చాలా. తనయాలి చేష్టల తప్పెన్నడెవ్వడు, పెరకాంతరంకెన్న పెద్దలంతా. ఇట్టి దుష్టులకధికారమిచ్చినట్టి, ప్రభువు తప్పులంచును మరి పలుకవలెను. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. తల్లి గర్భము నుండి ధనము తేడెవ్వడు,
వెళ్ళిపోయెడినాడు వెంటరాదు. లక్షాధికారైన లవణమన్నమెగాని మెరుగు బంగారంబు మృంగబోడు. విత్తమార్జన చేసి విర్రవీగుటెగాని కూడబెట్టిన సొమ్ము కుడువబోడు. పొందుగా మరుగైన భూమి లోపల పెట్టి దాన ధర్మము లేక దాచి దాచి తుదకు దొంగలకిత్తురో దొరలకౌనో. తేనె జుంటిగలియవా తెరువరులకు భూషణ వికాస శ్రీధర్మపుర నివాస. దుష్ట సంహార నరసింహ దురిత దూరా. ఆ ఆ ఆ లోకమందెవడైన లోభి మానవుడున్న భిక్షమర్తికి చేత పెట్టలేడు. తాను పెట్టకయున్న తగవు పుట్టదుగాని యొరులు పెట్టగజూచి ఓర్వలేడు. దాత దగ్గర చేరి తన ముల్లె చెడునట్లు జిహ్వతో చాడీలు చెప్పుచుండు. ఫలము విఘ్నంబైన బలు సంతసమునందు మేలు కలిగిన చాలా మిణుకుచుండు. శ్రీరమానాథ ఇటువంటి క్రూరునకును భిక్షకుల శత్రువని పేరు పెట్టవచ్చు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఆ ఆ తనువులో ప్రాణముల్ తరళిపోయెడి వేళ నీ స్వరూపమును ధ్యానించునతడు. నిమిష మాత్రములోన నిన్ను చేరునుగాని యముని చేతికి జిక్కి శ్రమలబడడు. పరమ సంతోషాన భజన చేసెడి వారి పుణ్యమే మనవచ్చు భోగిశయనా. మోక్షము నీ దాస ముఖ్యుల కగుగాని నరకమెక్కడిదయ్య నళిన నేత్ర. కమలనాభా నీ మహిమలు గానలేని తుచ్చులకు ముక్తి దొరకుట దుర్లభంబు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఆ నీలమేఘశ్యామ
నీవే తండ్రివి మాకు. కమలవాసిని మమ్ము కన్న తల్లి, నీ భక్తవరులంతా నిజమైన బాంధవుల్. నీ కటాక్షము మాకనేక ధనము, నీ కీర్తనలు మాకు లోక ప్రపంచంబు. నీ సహాయము మాకు నిత్య సుఖము. నీ మంత్రమే మాకు నిష్కలంకపు విద్య. నీ పదధ్యానంబు నిత్య జపము. తోయజాతాక్ష నీ పాద తులసి దళము, రోగములకౌషధము బ్రహ్మరుద్ర వినుతా. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. ఆ బ్రతికినన్నాళ్ళు నీ భజన తప్పనుగాని, మరణకాలమునందు మరతునేమో. ఆ వేళ యమదూతలాగ్రహంబున వచ్చి ప్రాణముల్ పెకలించి పట్టునప్పుడు, కఫవాత పైత్యముల్ కప్పగా భ్రమచేత కంపముద్భవమంది కష్టపడుచు. నా జిహ్వతో నిన్ను నారాయణ నారాయణ అంచు పిలుతునో, శ్రమ చేత పిలువలేనో. నాటికిప్పుడే చేతు నీ నామ భజన, తలచెదను చెవినిడవయ్య ధైర్యముగను. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. పాంచభౌతికము దుర్భరమైన కాయం బిదెప్పుడో విడుచుట ఎరుకలేదు. శతవర్షముల దాకా మితము చెప్పిరిగాని, నమ్మరాదా మాట నిమ్మనమునా. బాల్యమందో మంచి ప్రాయమందో, లేక ముదిమియందో లేక ముసలియందో, ఊరనో అడవినో ఉదక మధ్యముననో, ఎప్పుడో విడుచుట ఏ క్షణంబో. మరణమే నిశ్చయము బుద్ధిమంతుడైన దేహమున్నంతలో మిమ్ము తెలియవలయు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. ఆ ఆ
తల్లిదండ్రులు భార్య తనయులు ఆప్తులు బావమరదులు అన్నలు మేనమామగారు ఘనముగా బంధువుల్ గలిగినప్పటికైనా తాను దర్లగ వెంట తగిలిరారు యముని దూతలు ప్రాణమపహరించుకపోవా మమతతో పోరాడి మాన్పలేరు బలగమందరు దుఃఖపడుట మాత్రమే గాని ఇంచుక ఆయుష్యమియలేరు చుట్టముల మీది భ్రమ తీసి చూరజెక్కి సంతతము మిమ్ము నమ్ముట సార్థకంబు భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా ఇభరాజ వరదా నిన్నెంత పిల్చిన గాని మారు పల్కవదేమి మౌనితనము మునిజనార్చిత నిన్ను మ్రొక్కి వేడిన గాని కనుల బడవదేమి గడుసుదనము చాలా దైన్యమునోది చాటుజొచ్చిన గాని భాగ్యమీయవదేమి ప్రౌఢతనము స్థిరముగా నీ పాద సేవ చేసెదనన్న దొరకజాలవదేమి ధూర్తతనము మోక్షదాయక ఇటువంటి మూర్ఖజనుని కష్టపెట్టిన నీకేమి కడుపు నిండు భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా నీ మీద కీర్తనల్ నిత్యగానము చేసి రమ్యముల్దింప నారదుడగాను సావధానముగా నీ చరణ పంకజ సేవ సలిపి మెప్పింపగసెవరిగాను బాల్యమ
మప్పటి నుండి భక్తిని యందున కలుగను ప్రహ్లాద ఘనుడగాను ఘనముగా నీ మీద గ్రంథముల్ గల్పించి వినుతి సేయను వ్యాసమునిగాను సాధుడను మూర్ఖమతి మనుష్యాధముడను హీనుడను సుమ్మి నీవు నన్నేలుకొనుము భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా ఆ ఆ ఆ అతిశయం బొగ కల్లలాడనేర్చితిగాని పాటిగా సత్యముల్ పలుకనేరా సత్కార్య విఘ్నముల్ సలుపనేర్చితిగాని ఇష్టముదగా నిర్వహింపనేరా ఒకరి సొమ్ముకు దోసిలొగ్గనేర్చితిగాని చెలువుగా ధర్మంబు సేయనేరా ధనములియంగా వద్దనగనేర్చితిగాని శీఘ్రమిచ్చెడునట్లు చెప్పనేరా పంకజాతాక్ష నేనతి పాతకుడను తప్పులన్నీయు క్షమియూప తండ్రి నీవే భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా ఉర్విలో ఆయుష్యమున్న పర్యంతంబు మాయ సంసారంబు మరిగినరుడు సకల పాపములైన సంగ్రహించునుగాని నిన్ను జేరెడి యుక్తి నేర్వలేడు తుదకు కాలుని వద్ద దూతలిద్దరు వచ్చి గుంజుక చనివారు గృద్దుచుండా హింస కోర్వగలేక ఏడ్చి గంతులు వేసి దిక్కులేదని నాల్గు దిశలు దూడా తన్ను విడిపించవచ్చడి ధన్యుడేడి ముందె నీ దాసుడయ్యున్న ముక్తి గలుగు భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా
దుష్ట సంహార నరసింహ దురిత దూరా. అధిక విద్యావంతుల ప్రయోజకులైరి పూర్ణశుంఠలు సభా పూజ్యులైరి. సత్యవంతుల మాట జన విరోధం బాయె వదరుబోతుల మాట వాసికెక్కే. ధర్మవాదన పరుల్ దారిద్ర్యముదిరి పరమలోభులు ధన ప్రాప్తులైరి. పుణ్యవంతులు రోగభూత పీడితులైరి దుష్టమానవులు వర్ధిష్ణులైరి. పక్షివాహన పక్షివాహన మా వంటి భిక్షకులకు శక్తి లేదాయే, ఇక నీవే చాటు మాకు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. అవనిలో గల యాత్రలన్నీ చేయగవచ్చు, ముఖ్యమౌ నదులందు మునుగవచ్చు. ముక్కు పట్టుక సంధ్య మొనసివార్చగవచ్చు, తిన్నగా జపమాల ద్రిప్పవచ్చు. వేదాల కర్థంబు విరిచి చెప్పగవచ్చు, శ్రేష్ఠ క్రతువులెల్లజేయవచ్చు. ధనము లక్షల కోట్లు దానమీయగవచ్చు, నైష్టికాచారముల్ నడుపవచ్చు. చిత్తమన్యస్థలంబున చేరకుండా నీ పదాంభోజములందు నిలుపగలమే. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. భుజబలంబున పెద్ద పులుల జంపగవచ్చు, పాము కంఠము చేత పట్టవచ్చు. బ్రహ్మరాక్షస కోట్ల పారద్రోలగవచ్చు, మనుజుల రోగముల్ మాన్పవచ్చు. జిహ్వకిష్టముగాని చేదు మృంగగవచ్చు, పదును ఖడ్గము చేత నదుమవచ్చు. కష్టముదుచు ముండ్ల కంపలో జొరవచ్చు, తిట్టుబోతుల నోళ్ళు కట్టవచ్చు. పుడమిలో పుడమిలో దుష్టులకు జ్ఞానబోధ తెలిపి
సజ్జనుల చేయలేడెంత చతురుడైనా. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఆ కర్ణయుగ్మమున నీ కథలు సోకిన చాలు, పెద్ద పోగుల జోళ్ళు పెట్టినట్లు. చేతులెత్తుచు పూజ చేయగలిగిన చాలు, తోరంపు కడియాలు తొడిగినట్లు. మొనసి మస్తకముతో మ్రొక్కగల్గిన చాలు, చెలువమైన తురాయి చెక్కినట్లు. స్వరము నవ్వంగ నీ స్మరణ కల్గిన చాలు, వింతగా కంటీలు వేసినట్లు. ఓ పూని నిన్ను కొల్చుటే సర్వభూషణంబులు ఇతర భూషణముల ఇచ్చగింపనేలా. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. భువన రక్షక నిన్ను పొగడనేరని నోరు, ప్రజక గోచరమైన పాడుబొంద. సురవరార్చిత నిన్ను చూడగోనని కనుల్ జలము లోపల నెల్లి సరపుగుండ్లు. శ్రీరమాధిప శ్రీరమాధిప నీకు సేవ చేయని మేను, కూలి కమ్ముడు పోని కొలిమి తిత్తి. వేడ్కతో నీ కథల్ వినని కర్ణంబులు కఠిన శిలాదుల కలుగు తొరలు. పద్మలోచన పద్మలోచన నీ మీద భక్తి లేని మానవుడు, రెండు పాదాల మహిషమయ్యా. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఆ ఆ ఆ
అతి విద్య నేర్చుట అన్న వస్త్రములకే పశులనార్జించుట పాల కొరకే సతిని పెండ్లాడుట సంసార సుఖముకే సుతుల పోషించుట గతుల కొరకే సైన్యము గూర్చుట శత్రు భయంబుకే సాము నేర్చుటెల్ల చావు కొరకే దానమిచ్చుటయు మూదటి సంచితమునకే ఘనముగా చదువుట కడుపు కొరకే ఇతర కామంబు కోరక సతతముగాను భక్తి నీయందు నిలుపుట ముక్తి కొరకే భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా ధరణిలో వేయేండ్లు తనువు నిల్వగబోదు ధనమెప్పటికి శాశ్వతంబుగాదు దారసుతాదులు తన వెంటరాలేరు భృత్యులు మృతిని తప్పింపలేరు బంధుజాలము తన్ను బ్రతికించుకోలేరు బల పరాక్రమమేమి పనికిరాదు ఘనమైన సకల భాగ్యములెంతగల్గిన గోచి మాత్రం బైన కొనుచుబోడు వెర్రి కుక్కల భ్రమలన్నీ విడిచి నిన్ను భజన చేసెడి వారికి పరమ సుఖము భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా నరసింహ నాకు దుర్నయములే మెండాయే సుగుణమొక్కటి లేదు చూడజనిన అన్యకాంతల మీద ఆశమానగలేను పరుల క్షేమము జూచి ఓర్వలేను ఇటువంటి దుర్బుద్ధులిన్ని నాకున్నవి నేను చేసెడివన్నీ నీచకృతులు నా వాటి పాపిష్టి నరుని భూలోకాన పుట్టజేసితివేమి భోగిశయనా అబ్జదళ నేత్ర అబ్జదళ నేత్ర నా తండ్రివైన ఫలము నేరములుగాచి
రక్షింప నీవే దిక్కు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ధీరత పరుల నిందింప నేర్చితిగాని తిన్నగా నిను ప్రస్తుతింపనైతి. పొరుగు కామినులందు బుద్ధి నిల్పితిగాని నిన్ను సతతము ధ్యానింపనైతి. పొరుగు ముచ్చటలైన మురిసి వింటిని గాని ఎంచి నీ కథలాలకించనైతి. కౌతుకంబున పాతకము గడించితిగాని హెచ్చు పుణ్యము సంగ్రహింపనైతి. అవనిలో నేను జన్మించినందుకేమి సార్థకముగాన రాదాయ స్వల్పమైన. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. అంత్యకాలమునందు ఆయాసమున నిన్ను తలతునో తలపనో తలతునిపుడే. నరసింహ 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 లక్ష్మీశ దానవాంతక కోటి భానుతేజ. గోవింద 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 సర్వేశ పన్నగాధిపశాయి పద్మనాభ. మధువైరి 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 లోకేశ నీలమేఘ శరీర నిగమ వినుత. ఈ విధంబున నీ నామమిష్టముగను భజన చేయుచునుందు నా భావమందు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఆయురారోగ్య పుత్రార్థ సంపదలన్నీ కలుగజేసెడి కార్యకర్త నీవే. చదువులెస్సగ నేర్పి సభలో గరిష్టాధికారముందించెడి ఘనుడ నీవే. నడక మంచిది పెట్టి నరులు మెచ్చడినట్టి పేరు రప్పించెడి పెద్ద నీవే. బలువైన వైరాగ్య
భక్తి జ్ఞానములిచ్చి ముక్తి పొందించెడి మూర్తి నీవే. అవనిలో మానవులకెల్ల ఆశలిచ్చి వ్యర్థులను చేసి తెలిపెడి వాడ నీవే. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఆ ఆ కాయమెంత భయాన కాపాడినను గాని ధాత్రిలో అది చూడ దక్కబోదు. ఏ వేళ ఏ రోగమే మరించునో సత్వముందగజేయనే చందమునను. ఔషధంబులు మంచివనుభవించిన గాని కర్మ క్షీణంబైన గాని విడదు. కోటి వైద్యులు గుంపుగూడి వచ్చిన గాని మరణమయ్యడి వ్యాధి మాన్పలేరు. జీవుని ప్రయాణ కాలంబు సిద్ధమైన నిలుచునా. దేహమిందొక్క నిమిషమైనా భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఆ ఆ ఆ ఆ సంధ్యమింపుగ వేసి సంధ్యవార్చిననేమి బ్రహ్మమందక కాడు బ్రాహ్మణుండు. తిరుమణి శ్రీచూర్ణ గురురేఖలిడినను విష్ణునొందక కాడు వైష్ణవుడు. బూదిని నుదుటను పూసుకొనిననేమి శంభునొందక కాడు శైవజనుడు. కాషాయ వస్త్రాలు కట్టి కప్పిననేమి ఆశపోవక కాడు యతివరుండు. ఇట్టి లౌకిక వేషాలు గట్టుకొనిన గురుని జందక సన్ముక్తి దొరకబోదు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఆ ఆ నరసింహ నిన్ను
జనుని నమ్మినందుకు చాలా నెనరు నాయందుంచు నిమ్మనమునా. అన్ని వస్తువులు నిన్నడిగి వేసట పుట్టే, ఇకనైన నన్ను కటాక్షింపవయ్యా. సంతసంబున నన్ను స్వర్గమందేయుంచు, భూమియందేయుంచు భోగిశయనా. నయముగా వైకుంఠ నగరమందేయుంచు, నరకమందేయుంచు నళిన నాభా. ఎచట నన్నుంచినను గాని ఎప్పుడు నిన్ను మరచిపోకుండా నీ నామస్మరణ నొసగు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. దుష్ట సంహార నరసింహ దురిత దూరా, దురిత దూరా. దేహమున్న వరకు మోహసాగరమందు మునుగుచుందురు శుద్ధ మూఢజనులు. సలలితైశ్వర్యముల్ శాశ్వతం బనుకొని షడ్భ్రమలను మానజాలరెవరు. సర్వకాలము మాయ సంసార బద్ధులై గురుని కారుణ్యంబు గోరుకొనరు. జ్ఞాన భక్తి విరక్తులైన పెద్దల జూచి నింద చేయక తాము నిలువలేరు. మత్తులైనట్టి దుర్జాతి మనుజులెల్లా నిన్ను గనలేరు. నిన్ను గనలేరు మొదటికే నీరజాక్ష. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. ఇలలోన నే జన్మమెత్తినప్పటి నుండి పలుగడించి తినయ్య పాతకములు. తెలిసి చేసితి కొన్ని తెలియజాలక చేసి బాధ నొంది తినయ్య పద్మనాభా. అనుభవించెడునప్పుడతి ప్రయాసంబంచు ప్రజలు చెప్పగా చాలా భయము కలిగే. ఎగిరిపోవుటకునై
ఏయుపాయంబైన చేసి చూతమటన్న చేత కాదు. సూర్య శశి నేత్ర నీ చాటు జొచ్చినాడా, కలుషములు ద్రుంచి నన్నేలు కష్టమనకా. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. ఆ ఆ ఆ తాపసార్చిత నేను పాపకర్ముడనల్చు, నాకు వంకలు బెట్టబోకు సుమ్మీ. నాటికి శిక్షలు నన్ను జేయుట కంటే, నాటికి శిక్షలు నన్ను జేయుట కంటే, నేడు సేయుము నీవు నేస్తమనక. అతి భయంకరులైన యమదూతలకు నన్ను ఒప్పగింపకుమయ్య యురగశయనా. నీ దాసులను బట్టి నీవు దండింపంగా, వద్దు వద్దనరెంత పెద్దలైనా. తండ్రివై నీవు పరపీడదగులజేయ, వాసిగల పేరు కపకీర్తి వచ్చునయ్యా. వాసిగల పేరు కపకీర్తి వచ్చునయ్యా. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. ఆ ఆ ఆ ధరణి లోపల నేను తల్లి గర్భమునందు, పుట్టినప్పటి నుండి పుణ్యమెరుగా. ఏకాదశి వ్రతం బెన్నడూడగలేదు, తీర్థయాత్రలకైన దిరుగలేదు. పారమార్థికమైన పనులు చేయగలేదు, భిక్షమొక్కనికైన పెట్టలేదు. జ్ఞానవంతులకైన భూని మ్రొక్కగలేదు, ఇతర దానములైన ఇయ్యలేదు. నళిన దళ నేత్ర నిన్ను నే నమ్మినాను, చేరి రక్షింపవే. చేరి రక్షింపవే నన్ను శీఘ్రముగను. భూషణ వికాస శ్రీధర్మపుర నివాస,
దుష్ట సంహార నరసింహ దురిత దూరా. ఆ ఆ ఆ అడవి పక్షులకెవ్వడాహారమిచ్చెను, మృగజాతికెవ్వడు మేత పెట్టే. వనచరాదులకు భోజనమెవ్వడిప్పించే, చెట్లకెవ్వడు నీరు చేదిపోసే. స్త్రీల గర్భంబున స్త్రీల గర్భంబునన్ శిశువునెవ్వడు బెంచె, పనులకెవ్వడు బోసె పరగపాలు. మధుపాలికెవ్వండు మకరందమునరించె, పశులకెవ్వడొసగె పచ్చిపూరి. జీవకోట్లను పోషింప నీవే కాని వేరే ఒక దాతలేడయ్య వెదకి చూడా. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. ధనుజారి నా వంటి దాసజాలము నీకు కోటి సంఖ్య గలరు కొదువలేదు. బంట్ల సందడి వల్ల బహుపరాకై నన్ను మరచిపోకుము భాగ్య మహిమ చేత. దండిగా మృత్యులు దగిలి నీకుండగా బక్కబంటే పాటి పనికి వచ్చు. నీవు మెచ్చడి పనుల్ నేను చేయగలేక ఇంత వృధా జన్మమెత్తినాను. భూజనులలోనా నేను అప్రయోజకుడను, కనుక నీ సత్కటాక్షంబు కలుగజేయు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. ఆ కమలలోచన నన్ను కన్న తండ్రివిగాన, నిన్ను నే మరకుంటి నేను విడకా.
ఉదర పోషణకునై ఒకరినే నాసింపనేరా, నాకు అన్నంబు నీవు నడుపు, పెట్టలేనంటివా పిన్న పెద్దలలోన తగవుకిప్పుడు దీయ తలచినాను, ధనము భారంబైన తలకిరీటము నమ్ము, కుండలంబులు పైడి గొలుసులమ్ము, కొసకు నీ శంఖ చక్రముల్ కుదువబెట్టి, గ్రాసము నొసంగి పోషించు కపటముడిగి, భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా, కువలయ శ్యామ నీ కొలువు చేసిన నాకు, జీతమెందుకు ముట్టజెప్పవైతి, మంచి మాటల చేత కొంచెమియ్యగలేవు, కలహమౌనిక సుమ్మి ఖండితముగా, నీవు సాధువుగాన ఇంత పర్యంతంబు చనువు చేయిన్నాళ్ళు జరుపవలసే, ఇకనే సహింపనీవిపుడు నన్నేమైన శిక్ష చేసిన చేయు సిద్ధమైతి, నేడు కరుణింపకుంటివా నిశ్చయముగా తెగబడెద చూడు నీ తోడ జగడమునకు, భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా, ఆ ఆ ఆ ఆ హరి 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 నీకు పర్యంకమైన శేషుడు చాల పవనము భక్షించి బ్రతుకుచుండు, అనువుగా నీకు వాహనమైన ఖగరాజు గొప్ప పామును నోట గొరకుచుండు, అదిగాక నీ భార్యయైన లక్ష్మీదేవి దినము పేరంటంబు దిరుగుచుండు, నిన్ను భక్తులు పిలిచి నిత్య పూజలు చేసి ప్రేమ పక్వాన్నముల్ పెట్టుచుండ్రు, స్వస్థముగా నీకు గ్రాసము జరుగుచుండ, కాసు నీ చేతిదొకటైన కాదు వ్యయము,
భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా పుండరీకాక్ష నా రెండు కన్నుల నిండా నిన్ను చూసెడి భాగ్యమెన్నడయ్యా వాసిగా నా మనోవాంఛదీరెడినట్లు సొగసుగా నీ రూపు చూపవయ్యా పాపకర్ముని కంట పడకపోవుదమంచు పరుషమైన ప్రతిజ్ఞ పట్టినావా వసుధలో పతిత పావనుడవీవంచు నే పుణ్యవంతుల నోట పొగడవింటి ఏమిటికి విస్తరించే నీకింత కీర్తి ద్రోహినైనను నాకీవు దొరకకున్నా భూషణ వికాస శ్రీ ధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా రోగములకు నీ పాదతీర్థమే కాని వలదు మందులు నాకు వలదు చెలిమి చేయుచు నీకు సేవ చేసెదగాని నీ దాస కోటిలో నిలుపవయ్యా గ్రహభయంబునకు చక్రము తలంచెదగాని ఘోర రక్షలు కట్టగోరనయ్యా పాము కాటుకు నిన్ను పాము కాటుకు నిన్ను భజన చేసెదగాని దాని మంత్రము నేను దలపనయ్యా దొరికితివి నాకు దండి వైద్యుడవు నీవు వేయి కష్టాలు వచ్చినా వెరవనయ్యా భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా ఆ ఆ ఆ